สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงนะครับเนาะ ตอนนี้ครับ อีหล่าอุ๋งอิ๋งเดินทางมาฮอดหน้างานเป็นที่เรียบร้อยแล้วนะครับพี่น้อง นี่ครับ มาฮอดจอดถึงแล้วครับ เป็นที่เรียบร้อยครับ นี่ วันนี้จะแจกเสื้อ ครับ ทีมแดนเซอร์ แล้วก็ของแม่หน่อยยังไม่ได้เลยเนาะ ครับ นี่ แม่หน่อยเบอร์ L ใช่ไหม เบอร์ S XXH ยังก็ S XXH เบอร์ยัง ก็มันมีอยู่ติเบอร์ H S H H เบอร์ยังก็ลูก บ่อ้วน ข่อยกำลังหุ่นดี มีอยู่ติเบอร์ H มันมีอยู่บ่ H เพื่อนนี่เพิ่นแต่งหน้าแล้ว โอ้ย ยังงามเลย สวยเลย เขาอยากที่บอกว่า สวยสุด โอ้ยน่าเสียดายเด้อ มื้อใดแต่ง ไปถ่ายคลิปให้พี่น้องเบิ่งจังได๋ พี่น้องก็ล้อบัดนี้ เนาะ ฝนกันนำว่าซั่นว่า บัดนี้พี่น้องก็ว่าได้ คือมาถ่าย ยังบ่มีเต็นท์เลยนะ คลิปลูกแม่มันมาติ พากัน บัดนี้ผมมาตื่นอยู่ให้ผมบ่ ก็เจ้าอยู่อาคาร จะเข้าผ้ามายามใด พระเอกพาเขียนรถจักโมงกับผู้เฒ่าเอ้ย ไม่รู้ น่าจะเป็นจำปา เพราะว่าปีที่แล้วเรารำเงาะป่าที่นี่แล้ว จำได้ไหมที่เธอเอาอาหารให้ช้างอยู่นี่น่ะ จำได้ เออ ช้างก็มาอยู่วันนี้ มาตามหาอุ๋งอิ๋งอยู่ มันกลับไปแล้วมั้ง ช้างไปแล้ว เพิ่นเอา ไปแล้ว อุ๋งอิ๋งจำได้อยู่บ่ เจ้าเอาอ้อยมาให้ช้างอยู่นี่ แจ้ง ตอนไหนลูก พี่กาย บ่ พี่นี่ก็มา ไป คนนู้นหนักมากนะ คนนู้นมาเบิ่งเคียงปั่นไฟเลย เดี๋ยวมันสิมอดอีก ชุดของพ่อโจ แม่บีพ่อโจก็ได้ถ้าคุณ คือฝนเมื่อคืนน่ะหลุดเลยฝนตกไป ยังเหรอ ว่ายังไง ร้อนจะโดนเลย บักตาล มา บักตาล เป็นตะพื้นหน่อยเนาะ เต็นแต่ละเต็นเป็นตะพื้นหน่อยเนาะ กินนะ ต้องคอยผู้กล้าเอาไปเลยตะพื้น ยังคนยังคน พ่อแม่กินมาถามเต็มหมดเลย โอ้ เราบังไฟมานำเหรอ เอาปากกาน้ำเงินนะแม่เส้น นั่นแหละ ครับ รถไฟกำลังเข้ามาฮอดนะครับ นี่ลามานั่งอยู่ก่อน โอ้ย ขวยหมด ตา ได้ถ่ายไปแล้ว เธอมีพันธสัญญากับเราอยู่นะ เกิดได้เอง เธอมีพันธสัญญากับเราอยู่นะ เธอฉันไม่ได้ ไป เอาไปจองของไป เหมือนแบบว่า มัดไปเลย เออ ไปคุยกันก่อน คุยกัน ก็เลยพักผ่อนดี ที่เนี่ยไปเบิ่งเด้อ สร้างเห็นอะไร เออ เขาจะไม่เห็น เขาจะนั่งให้ไปหน่อยจึงหนึ่ง นี่ครับ มาถึงแล้ว ตอนนี้ก็กำลังอันนี้นะครับ เอามาเที่ยวกันหลายๆ ครับพี่น้อง บ่มีฝนดอก มื้อแลงบ้านเสือโคก ตำบลเสือโคก อำเภอวาปีปทุม จังหวัดมหาสารคาม เออ ถ้ากับไข่สองสามมื้อเลย ฉีดยาที่บ้านเลย เออ เขาว่าจะคนเจ้าอยู่มุกดาหาร แม่น คนแรกมุกดาหาร แม่น ไปมุกดาหารเลย เพราะว่ารู้จักกัน อันนั้นก็ วันนี้นอนได้ใส่เสื้อด้วยใช่ไหมเนี่ย นอนหนาว นอนได้ใส่เสื้อด้วยนี่ ว้าย ใส่ฮอดแว่นด้วย แต่งตัวใส่ขาวบักอย่างงามเลยแล้วเมื่อคืนนี่ นั่งอยู่ในเต็นท์ออกก็บ่ได้ คลิปให้พี่น้องเบิ่งก็บ่ได้ ฝนคักหลาย มันเปียกไหม มันเปียก มันเปียก แล้วก็จะแจ้ง ไปเอาไอ้ตัวดำผม ไป แจ้งเลยเหรอ สอดแจ้งเลย ไปนอนหลับๆ ตื่นๆ หลับๆ ตื่นๆ เกิดว่าคือหมู่สิให้เกิดล่ำเลยล่ะ มันบ่ได้มีคำสั่งยกเลิกเนาะ 6 กว่าบ่ดอก เจนนท์จะออกจักโมง 6 โมง นอนในรถกันจอดต่อดัก ว่าอีกต่อดัก ข้อยสิว่าให้ฟัง บ่บอกดอก มันขายเจ้าของ มันขายเจ้าของ ไม้ตกต่ำ มา มา มัน พอแล้วเด้ ผมมีแนวเซ็ตจะดี เฮ็ดได้บ่เนี่ย ถอดจริงไหม พ่อกับผมไปกันงานของน้องค่ะ เขาต้องใส่ความสามารถพิเศษ อีหลีอ่ะ ขี่ใส่ทรงอ่ะ บ่ได้ขึ้นทรงเพราะว่าขี่แล้วบ่มีแนวเซ็ต มันเป็นงานของ ถ้าย่างแบบเดียวบ่เนี่ย เมื่อคืนนี่ ไปจับ ไปจับกางเกงในไปน้ำเนี่ยอาจารย์ เพิ่นก็ไปไต่อึ่งค่ำเมื่อคืน นี่ ซื้อกระดาษเปียกกระดาษยังติดรถไว้ เลิกว่าห้องน้ำมันว่าง มันอดบ่ไหวบัดนี้ เกิดอะไรขึ้น ไปขี่อยู่ข้างขั้วนั่นแหละ ไม่ขออภัยอยู่ ผมจะไปอาบน้ำใส่มันน่ะ เจองานตั้งแต่บ่าย 3 เรื่องจริงนะนี่ ว่าเจอถุงระเบิดกังน้ำเกลือไปแก้วะ บาดนี้ปวดเยี่ยว กังน้ำเนาะ มันมีแนวหีด เยี่ยวเกือบเต็ม ผมนี่แหละไปทุบเลย ข้างรถ สุดท้ายไปเปิด ผมไปทุบ ผมไปทุบ เอ้า เสียกังน้ำผู้ใดก็ กังน้ำจะได้มี อันผู้ตากังน้ำ คือเป็นตะเหลือหลายแถวของผู้ใดมา แถวๆ เป็นก็เหี่ยวเซ่กังน้ำ ประกันชัย ประกันชัย เอามันไม่มีถุงในลูก ห้องน้ำฝนตก ก็เลยเยี่ยวใส่ ผู้เฒ่าสายยุคพอดีแล้ว เฒ่าแล้วแม่ ซิปล็อกไปย่างดี ไม่ เราต้องช่วยเหลือสุขภาพลูกเสือเก่านั่นเอง ลูกเสือเก่ายังมีเยี่ยวใส่เขาเห็นน่ะ ไม่ โยนทิ้งแล้ว แต่เขาไปดูว่ามีอะไรอยู่ในนั้นหรือเปล่า เอาคุณเทคนิคที่ร้องที่ตามผมเป็นฟันนะครับว่า จะจบแบบเท่ๆ เด้อ เป็นน้ำหยังมันขึ้นเอา หมอน้ำมันตัด ขึ้นในเพลง ขึ้นในเพลง เพลงขึ้นปุ๊บ จบแบบเท่ๆ ปุ๊บยิ้ม พอท่านได้ร้องแล้วว่า แล้วว่ามาแล้ว มาแล้ว อย่างน้อยมาว่า ขอเสียงคนบ่ย่านฝนแน่เพิ่นว่า หน่อยปุกเปกปุกเปกมาเหรอ แล้วปุ๊บก็ด้วยฝน บอกแต่ว่าขอเสียงคนบ่ย่านผมแน่ จบแบบเท่ๆ แล้วก็เต้นนี่เลย จบแบบเท่ๆ จบเลย มันกำลังไปสร้างเขาพอดี ตกเป็นบ่ ขอคิวแรกเนาะ ขอคิวแรกเลย เอามานี่เลย เอาอีหลา เอาสั้นอุ๋งอิ๋งชูออกช่วงนี้เลย ว้าย เห็นดาวแล้วมันบ่ตก ออกช่วงแทนช่วงตลก ให้ตลกไปเล่นหลังพระโจ อุ๋งอิ๋งคืออะไรกว่า โอ้ย มันขยายตัว มาครับ มื้อแลงครับ พี่น้องมาให้กำลังใจกับทีมงานสาวน้อยเพชรบ้านแพงครับ หลายๆ ครับ อยู่ที่บ้านเสือโก้กนะครับ ตำบลเสือโก้กครับ อำเภอวาปีปทุมนะครับ จังหวัดนะครับ มหาสารคามของเฮาเนาะครับเนาะ มื้อแลงครับ บัตร 120 บาทเท่านั้นนะครับ นู่น ถ้าคุณก็มาอีกละผู้หนึ่ง ไปหอดนอนเหยียดขาหลับ เพิ่นไปแวะกินข้าวหอดบ่รู้เรื่อง รู้แล้วหลับ อย่ามาหอดร้านแห้งนาเยอะๆ นะ เรากินข้าว เป็นล้างหน้าจักโมง เช้า เช้า หอดรีสอร์ทก็เป็น 7-8 โมง โอ้ย ส่วนผู้หญิงสิได้ล้างหน้า หลับสบายเลย ถ่าอยู่นี่ก็คือ ถ่าอยู่งานก็คือบ่ได้ล้างหน้าเลย แล้วก็ไปกินลาบต่อบ่ บ่ได้จ้ะ แต่ว่าไอ้นี่ว่าทูดอะได้ โอเคครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ พบกันในคลิปใหม่เนาะครับ สวัสดีครับ